যেতিয়া দুপেক খাই লয় তেতিয়া মোলৈ মনত পৰে তাই অলপ জুবিন দা পুৰা মাল খায় দেখা তেনেকুৱা মই সেইটো কোনো পৃথিৱীত কোনেও বিশ্বাস নকৰে আৰু এটা কথা মই কওঁ মই আচলতে জুবিন দা বুলি নামাতো মই জুবিন দাক গলিদা বুলি নামাতো পাহৰিলে মই ভিনদেউ বুলি মাতো এই শব্দটো মই বেয়া পাওঁ মানে ভিনদেউ বুলি ক'লে খং উঠি যায় তাক সেইটো জোকাই থাকে মোক আৰু খালি আটাইতকৈ দম থকা ছোৱালী এজনী দেই অসমৰ মানে মই তাক বাহিৰৰ দেশতো পাইছোঁ একো পাত্তা নিদিয়ে মানে কোনো ল'ৰা হওক কিবা হওক কোন গেমটা হয় মানে এনেকুৱা টাইপ মানে চ' আই লাভ হাৰ চ' মাছ থেংক ইউ চিডলি